헬리콥터에 관한 흥미로운 사실 3가지. 1. 헬리콥터는 사실 하늘을 나는 크레인이라는 별명을 가지고 있어요. 이는 헬리콥터가 좁은 공간에서도 수직으로 이착륙할 수 있고 무거운 화물을 들어올려 옮기는 데 유용하기 때문입니다. 각종 구조 작업과 건설 현장에서 활약하는 모습을 떠올리면 정말 딱 맞는 별명이죠. 2. 세계에서 가장 빠른 헬리콥터는 시속 약 487km로 날 수 있습니다. 일반 항공기보다 느릴 것 같지만 굉장히 빠른 속도를 자랑하죠. 특히 이 엄청난 스피드는 급박한 구조 상황이나 중요한 물자 배송에서 큰 역할을 합니다. 3. 헬리콥터의 탄생은 사실 자연에서 영감을 받은 결과랍니다. 레오나르도 다빈치가 나무 씨앗이 회전하며 땅에 떨어지는 모습을 본 딱 최초의 헬리콥터 설계도를 그렸는데요. 이후 수백 년이 지나 헬리콥터는 날개의 회전력을 활용하는 독특한 비행기로 발전하게 된 것이죠.